Hello friends, welcome to Chandrakala's world. Now it is getting little bit rain and some drizzling. In this weather I came here to see how my plantation is and my garden, how I want to look for plants once, so that's why I came now. Just like this, my terrace garden. It's very beautiful. It's very greenery and very peaceful and beautiful. And look at here, plants are moving, branches are moving like this. And ఇంకొకటి కూడా అక్కడ కూడా చెట్లు మంచిగా డాన్స్ చేస్తున్నట్టుగా మంచి అవి గాలికి ఇటు అటు కదులుతూ ఉన్నాయి కదా. హౌ బ్యూటిఫుల్ ప్లాంట్స్ అండ్ వాట్ ఏ బ్యూటీ. గాలికి అన్నీ అలా కదులుతూ ఉంటే ఎంతో అందంగా ఉన్నాయి చెట్లు. ఇది వేప చెట్టు, కస్టర్డ్ యాపిల్ అండ్ బత్తాయి. మన గార్డెన్లో చెట్లు గాలికి ఇలా కదులుతూ ఉన్నాయి. అండ్ వర్షం పడుతూ ఉంది వన్ సైడ్. మనం మొన్న చూసుకున్న చెమ్మకాయలు కూడా పెద్ద సైజుకి వచ్చేసాయి. నేను మళ్ళీ వీటిని రెండింటిని పెట్టాను. ఇక్కడ రెండు ఉన్నాయి, ఒక చెట్టువి, ఇంకా ఇవి కూడా క్రాప్కి వస్తాయి. మొన్న కొత్త సీడ్స్ నాటడం జరిగింది ఇందులో, ఇప్పుడు వస్తాయి అనుకుంటాను. ఈ వర్షాలకి చాలా సీడ్స్ తెప్పించాను ఫ్రెండ్స్. ఇప్పుడు మళ్ళీ అన్నీ మంచిగా సీడ్స్ అన్నీ నాటి మళ్ళీ చాలా గ్రీనరీ పెంచాలి అని అనుకుంటున్నాను. ఇంకా కొంచెం వర్షాలు తగ్గిన తర్వాత మళ్ళీ అన్నిటినీ చేద్దాము. ఇలానే ఇప్పుడు మనం ఇంతకుముందు ఒక వీడియోలో చూసుకోవడం జరిగింది కదా. యాక్చువల్లీ లిల్లీస్ సీజన్ ఇది, మెయిన్ సీజన్ ఇది. నా దగ్గర ఉన్న అంటే ముద్ద లిల్లీ. ఇది ఏంటి అంటే నార్మల్ లిల్లీ కాకుండా ముద్ద వస్తుంది ఫ్లవరు, చాలా పెద్దగా. ఇది 3-4 డేస్ కూడా వాడిపోకుండా ఉంటుంది. మంచి ఫ్రాగ్రెన్స్ ఉంటుంది. ఆ లిల్లీ ఫ్రాగ్రెన్స్ ఈ లిల్లీ ఫ్రాగ్రెన్స్కి చాలా తేడా.